హే గాయ్స్! ఈరోజు మనం పుట్టలో పాలేయడానికి వెళ్దాము. పల్లెటూరులో ఉన్న వాళ్ళకి బాగా తెలుసు. మనకి పొలాల గట్టులో చాలా పాముల పుట్లనేవి దొరుకుతాయి. సో, మేము అలానే సెర్చ్ చేసుకుంటూ ప్రతి ఇయర్ మేము ఎక్కడైతే వేస్తామో పుట్టలో పాలు అక్కడికే వెళ్ళామనమాట. బట్ మేము ఈసారి కొంచెం లేట్ వెళ్ళడం వల్ల ఆల్రెడీ చాలా అందరూ పాలు, గుడ్లు వేసి కొలువులన్నీ నింపేశారు. బట్ ఈ కొలువు మాత్రం ఎవరో ముట్టుకోలేదు. ఎందుకంటే ఇది బోరు పక్కన ఉంది. మేము నడుచుకొచ్చిన దారిలో కనిపించింది. సో, మా మమ్మీ వాళ్ళకి ఇంకా తప్పలేదు వేరే చోటన వేయాల్సొచ్చింది. మా మమ్మీ, డ్యాడీ ఇక్కడ చేసుకున్నారు పూజ. నేనేమో పక్కన సైడ్ చేసుకున్నామనమాట. అక్కడ పూజ చేసిన మట్టి వేసుకొని మనం చెవు పెట్టుకుంటే ఈ వింటర్‌లో ఎటువంటి చెవు నొప్పులేవి రావు అని చెప్పి చిన్న నమ్మకం. అండ్ అక్కడ దీపావళి మందులు కాల్చేసి